యేసు దేవుటి పెదిరితే మీకు అందరికీ కూడా నా నిండు వందనాకు. దేవుడు మరి అత్త రోజుకిని మనని కాపాడి నడిపిసరు వత్తుండు. మనడు ఇంజే రూతు ఇందని పుస్తకత్కి వత్తడు. మనడు యెహోషువ పుస్తకము, అలాగే న్యాయాధిపతులకిని పుస్తకము నేర్చుకుంజరు వత్తడు. ఇంజే మనడు రూతు ఇందని పుస్తకతిని నేర్చుకుంజనడు. దీటి బాత మంతే, బాత జరగ్తే ఇత్తదాని సెంక నేర్చుకుంజనడు. ఊడటి ఈ పుస్తకము రూతు ఇందని పెదిరి, నాటోడి పెదిరి, బైబిలు పరిశుద్ధమత్త బైబిల్ పుస్తకతే మరి రెండు నాటుకిని పెదెకు మందని పుస్తకమంతా. ఒరటి రూతు, అలాగే ఇంకొరటి ఎస్తేరు ఇందని పుస్తకకు. అత్కు ఈ రూతు ఇందని పుస్తకతిని మనడు నేర్చుకుంజనస్కే బెచ్చుకో ఆత్మీయమత్త పాట మనంకి ఈ పుస్తకం నేర్పిసితే, కావ్య పుస్తకముగా మంచి దేవుటే ఒరొ కథ రూపతే దేవుటే ప్రేమతిని, మరి ఓని రక్షణతిని, ఓండు మనని విడిపిసని విధతిని ఈ పుస్తకము తోపిసితే. ఈ పుస్తకము మరి రూతు ఇందని నాటోడి గురించి మనడు ఈ పుస్తకతి కేంజితాడు. రూతు ఇందని నాటోడి యూదురాలయ్యో అన్యురాలు. అలాగే మరి ఈ పుస్తకతిని సమూయేలు రాస్తో ఇంజొరే కొంతమంది బైబిల్తిని బాగా చదివిత జ్ఞానంతోటే కెత్తని, పెద్దటోరు కెత్తని బైబిల్తిని చదువుతా మరి పెద్దయ్య గారికి కెత్తని మాటని ఊడితాడు. అత్కు ఓండే రాస్తో ఇంజొరే మనడు ఖచ్చితంగా గిన కెత్తాలడు. ఈ పుస్తకతిని మనడు ఊడుకు మరి క్రీస్తు పూర్వ, ఊడటి 1000 సంవత్సరకి నుండి క్రీస్తు పూర్వం 930 సంవత్సరకిని మధ్యతే రాసి మంతోరు, రాస్తోరు ఇంజి కెచ్చి మరి కెచ్చినోరు. అలాగే ఈ పుస్తకతిని బెస్కె రాస్తోరు ఇత్కు మనడు రూతు పుస్తకతే మున్నెటి వచనతిని చదువుకటు ఊడటి. న్యాయాధిపతులు ఏలిన దినముల యందు దేశములో కరువు కలగగా, యూదా బెత్లెహేము నుండి ఒక మనుష్యుడు తన భార్యను, తన ఇద్దరు కుమారులను వెంటబెట్టుకొని మోయాబు దేశమునకు కాపురముండుటకు వెళ్ళెను. ఇక మనడు ఊడ్కు ఈ పుస్తకతిని న్యాయాధిపతులకు మరి పరిపాలన తుంగనస్కే, ఓరు జనతిని ఇస్రాయేల్ మనుషులకిని నడిపిసని రోజుకిని మరి ఈ పుస్తకతిని రాస్తాటు మనడు ఊడితాడు. బారిత్కు మనడు మున్నెటి వచనతిని ఊడోరు మినడు. న్యాయాధిపతులకిని ఓరు జనతిని ఏలని నడిపిసని ఆ రోజుకిని మరి ఆ దేశతే బెత్లెహేమిని కరువు వత్తింజొరే ఊడితాడు. మరి ఈ కరువు వత్తస్కే ఒరొ కుటుంబం గురించి ఈ పుస్తకతే మనడు నేర్చుకుంటాడు. కరువు వత్తస్కే ఒరొ కుటుంబమల్లే ఈ దేశతిని విడిసి ఇంకొరొ దేశతికి అత్తాటు మనడు ఈ పుస్తకతే నేర్చుకుంటున్నాడు. కుటుంబ మరి విడిసి, దేశతిని విడిసి దెమ్మిరని పరిస్థితి వత్తిత్కు బెచ్చో కరువు వాసి మంజి మంతే ఓరు దేశతే. మనడు కూడా కేంజోర్ మంతాడు కదా. ఇంజె మనడు ఊడని పరిస్థితికిని పేసి కూడా ఆఫ్ఘనిస్తాన్ ఇందని దేశతే కూడా ఇబ్బందికి వాసొరే, ఓరు బెచ్చుకో బాధ అరసొరే. మరి ఓరు వేరే వేరే దేశకింకి దాయటందుకి బెచ్చుకో మరి సహాయ కోరొరే మత్తాటు అక్కడి జనతిని ఊడితాడు. బెచ్చుకో ఇబ్బందికిని మత్తాటు ఊడితాడు. ఆ రోజుకిని ఈరికి బెచ్చుకో ఇబ్బంది వత్త, కరువు వత్తే. అందుసెంక ఆ దేశతిని విడిసి ఒరొ కుటుంబము మోయాబిందని మరి వేరే దేశతికి అత్తాటు మనడు ఊడితాడు. అలాగే ఈ పుస్తకతిని మనడు ఊడుకు ఒరొ కుటుంబతిని, ఒరొ కుటుంబత మందని చక్కటి, సక్క మందని మంచి మరి బుద్ధికు, మంచి గుణకు, ఒరొ కుటుంబం బేల మందవలే ఇత్తదాని సెంక మనడు నేర్చుకుంటాడు. అలాగే మనడు ఊడుకు ఊడటి మరి ఈ పుస్తకతే ప్రేమ, విశ్వాసము, అలాగే దేవుడు మరి రూతింకి దేవుడు పొర్రొ మత్త ప్రేమ, విశ్వాసము, బేల దానిని నిలవాడుతో ఇత్తదానిని నేర్చుకుంటాడు. అలాగే ఈ పుస్తకము మరి దేవుటిని పరిచయం తుంగని పుస్తకము. ప్రత్యక్షంగా అతుకు యేసు ప్రభు ఈ పుస్తకతే వేడో గాని ఇంకొరో వాక్యతే పెరికే మరో రూపతే దేవుడు ఓండు విమోచకుడుగా, విడిపిసనోనిగా, విడుదల తుంగనోడుగా, రక్షించనోడుగా, అలాగే మారు మనసు ఇందనద్ది వత్తస్కే దేవుడు తోపిసని ఆ విడిపిసని విధానము, దేవుడు దీవించని, రక్షించుకుండని విధానతిని ఈ పుస్తకత మనడు, ఆ విమోచన పని ఇత్తదానిని ఈ పుస్తకత మనడు నేర్చుకుంటాడు. అలాగే ఈ పుస్తకము మరి దావీదు రాజునికిన మనకి పరిచయము తుంగురు వెయితే. మరి అన్య దేశతే నుండి వత్త ఈ రూతు ఇందని అన్యురాలత్త ఈ నాటోడి మరి పరిశుద్ధ దేవుటిని నమ్మి యేసుక్రీస్తు పుట్త మత్తయి సువార్తతె ఊడితడు మనడు. యేసుక్రీస్తు ఈ భూమితే పొర్రొ మనుసుర్కిని వంశావళికిని ఊడితడు. అగ్గ ఆ యేసుక్రీస్తు పుట్త విధానతే ఓరి గోత్రకిని, ఆ పుట్త మనుసుర్కిని గోత్రకిని, మరి ఈ నాటోడిగిన, రూతుగిన మనంకి ఆ వంశావళితే, ఆ రూతుగిన మనంకి వేడితనమాట. రూతినిగిన దేవుడు ఓని పుట్టుకతే మందనాటుగా రూతిని జతపరుస్తుండు. దీనికి కారణం బాతదిత్కు దేవుడు మరి ఒరొ జాతిత్కో, ఒరొ కులత్కో, ఒరొ మతత్కో దేవుడయ్యో. ఓని కాల్కినగ్గ బేనో అత్కు వాసి విధేయత తోపిసి, మరి పాపతిని విడిసి, దేవుడు ఈదని విమోచితిని, రక్షణతిని మెక్కితోరో, ఓరిని దేవుడు హత్తుకొనిజి, ఓరిని క్షమిసి, ఓరికి విడుదల ఈసి, ఓరిని గొప్పంగా ఓండు తోపిసని రక్షణ బేలా మంతిత్తది ఈ పుస్తకత మనడు నేర్చుకుంజొరే వెయితడు. చాలా చక్కటి బెచ్చుకో మంచి విషయకు ఈ పుస్తకం మనకి నేర్పిసితే. కుటుంబం ఇత్తది బేల మందవలే ఇత్తదానిని మరి ఈ పుస్తకత మందని రూతు, నయోమి, బోయాజు ఇందని మువ్వురు మనుసుర్కు చాలా ప్రత్యేకంగా వేడితోరు ఈ పుస్తకతే. ఈ మువ్వురిలో నుండి బెచ్చుకో అద్భుతమత్త మంచి పాట, కుటుంబతికి కావలస్తవంతగిన మంచి గుణ మనకి దొరికితకు దేవుడు మనకి నేర్పిస్తో. అలాగే మనడు ఊడుకు ఊడటి మరి ఈ పుస్తకతిని మనడు గనక ధ్యానం తుంగనస్కే మనకి నాలు అధ్యాయ మాత్రమే ఈ పుస్తకత వేడితకు, నాలు అధ్యాయ వేడితకు. మున్నెటి అధ్యాయతిని మనడు ఊడుకు ఒరొ కుటుంబము మరి బెత్లెహేము నుండి మోయాబు ఇందని దేశత్కి దెమ్మిర్తోరు కరువు వాదటం వల్ల ఇంజోరు ఊడితాడు. ఆ మున్నెటి అధ్యాయం అంతా కూడా కష్టకింతోటే, ఆ కుటుంబం ఇబ్బందికింతోటే, బెచ్చో విషాదమత్త బాధతోటే ఆ కుటుంబం వేడితే. రెండో అధ్యాయతిని గనక మనడు ఊడుకు మరి రూతింకి బోయాజు రక్షణ ఇత్తదానిని కల్పిస్టం, తోపిస్టం ఇత్తదానిని మనడు రెండో అధ్యాయతే ఊడితాడు. మూడో అధ్యాయతిని మనడు ఊడుకు మరి రూతిని పోయ అత్త నయోమి రూతింకి కొంత, రెండో అధ్యాయతే మనడు బోయాజిని పొలత్కి రూతు అత్తాటుగా, అలాగే ఆ పొలతే పందుంగనస్కే రూతింకి ఓండు ఆ రక్షణ ఇత్తది కల్పిస్తాటుగా, తోపిస్తాటుగా ఊడితాడు. మూడో అధ్యాయతికి వత్కు నయోమి రూతిని పోయ, మరి రూతింకి బాత లోటు మిందో దానిని తీర్చటంతికి ఒరొ సక్కటి ఆలోచన తుంగి, మరి రూతిని సిద్ధపరుస్తాటుగా, మరి రూతింకి కావలస్త ఆ లోటు తీర్చటంతికి ఆ ఏర్పాటు, పెళ్ళి ఇందన ఆ ఏర్పాటుతిని మరి రూతు నయోమి సిద్ధపరుస్తాటు ఊడితాడు. నాలుగో అధ్యాయతికి మనడు వత్కు మరి నయోమి సిద్ధపరుస్తా సిద్ధపాటిని నాలుగో అధ్యాయతికి వత్కు బోయాజు ఇందని ఈ మనుసు ఓరి దగ్గర బంధు బోయాజు. రూతింకి, నయోమింకి, నయోమిని ముత్పంకి దగ్గరి బంధు, నయోమిని ముత్పనికి దగ్గరి బంధువు బోయాజు. ఓండు మరి రూతిని పెళ్ళాడతాటుగా, అలాగే విడిపిస్తాటుగా, ఓరికి మందని ఇబ్బందికి నుండి విడిపిసి, మరి ఓండు విమోచించి, ఆ వివాహం పెళ్ళిత్తది ఆడతాటుగా మనడు ఊడితాడు. ఈ నాలుగు అధ్యాయకిని కూడా మనడు సక్కటి బెచ్చో దేవుటే వాక్యత నుండి మంచి దేవుడు మనకి నేర్పిసని ఈ సమాజతే బేల దేవుడు ఈ లోకత్కి వత్తదాని ఒర్రొ మాటత్కి కెత్తవలిత్కి ఈ పుస్తకము ఈ లోకత్కి ఓండు డిగ్గి వాసి మనుసుర్కినిరత్త మనంకి ఓండు ఈదని విడుదలి, ఓండు ఈదని విమోచన, మరి ఓండు మన పాపత నుండి విడిపిసి ఓండు రక్షిసని విధానము, మరి మన సేంక ఓండు బోయాజు ఈ పుస్తకతే ఓరికి దగ్గర బంధు. అలాగే మనంకి సమీప బంధు, మన బంధువు బేనో ఇత్కు యేసుక్రీస్తు ఇంజోరు ఈ పుస్తకం మనంకి పరిచయం తోపిసితే, కెయితే. యేసుక్రీస్తు ప్రభు మనంకి బంధువు, మనని విడిపిసని, ఓరిని విడిపిస్తది బోయాజత్కు, మనని విడిపిసినది యేసు ప్రభువే ఇంజి కెచ్చి ఈ పుస్తకం మనంకి సక్క తోపిసితే. పత్తి మనిషిని భూమితే పొర్రొ మందని పత్తి మనిషినిగిన విడిపిసినది యేసుక్రీస్తు ప్రభు ఇంజరే. ఈ పుస్తకము మనంకి మరో రూపతే యేసుక్రీస్తు ప్రభు ఈ పుస్తకత వేడో గాని మరి ఈ కుటుంబతే ఓండు జరిగిసని విధానము, ఈ కుటుంబత జరగ్త ఆ కార్యత పెరికే దేవుటి ఉద్దేశము, దేవుటి సంకల్పము, దేవుటి చిత్తము మరి మత్తాటుగా మనడు ఈ పుస్తకతే నేర్చుకుంటాడు. ఊడటి మరి ఈ పుస్తకతే మందని మనంకి ఒరొ కుటుంబము వేడితే కదా, ఆ కుటుంబతిని నయోమి వేడితే, అలాగే మరి నయోమిని ముత్పలత్త ఎలిమెలేకు వేడితోండు. మొన్నటి అధ్యాయతిని మనడు నాడు నేర్చుకుంటుకటు. ఆ నయోమి వేడితే, అలాగే ఎలిమెలేకు నయోమిని ముత్పలు, అలాగే మహలోను వేడితోండు, కిల్యోను వేడితోండు. ఈ కుటుంబము వేరే దేశత్కి, మోయాబు దేశత్కి అత్తాటు మనడు ఊడితాడు. ఈ మోయాబు ఇందనద్ది ఈ దేశము మరి ఇదు దేవుడి జనత్కి సంబంధించిన దేశమయ్యో. ఈరు దేవుటే కైకి, దేవుటి ద్వారా మరి దూరమత్త శపించబర్త మనుసురుకుగా మరి ఈ దేశత మనుసురుకు వేడితోరు. మరి ఆ దేశత్కి కరువు వాసి ఈ కుటుంబం అత్తాటు మనడు ఊడితాడు. నయోమి, అలాగే ఎలిమెలేకు, మహలోను, కిల్యోను. అలాగే మనడు ఓరు అగ్గత్తస్కే ఆ పేకిని, రెండు పేకిని, ఓరు పిల్లంకి పెళ్లి దొంగతాటు ఊడితాడు. ఒరొ పేకిడి ఓర్ప, ఒరొ పేకిడి రూతు. మన నేర్చుకుండని ఈ పుస్తకతే రూతు ఇందని ఈ పుస్తకతే. ఊడటి, ఎలిమెలేకు ఇత్కు ఆ పెదిర్తికి అర్థం బాతది. అసలు ఈ పుస్తకత మందని రూతు ఇందని ఈ పుస్తకం కదా. రూతు ఇత్కు అందంగా మందనది సౌందర్యం, చక్కటి సాయమంతే ఇంజి కెచ్చి ఆ పేకిటే పెదిర్తికి అర్థము. రూతు ఇందని పెదిర్తికి అర్థం. అలాగే మనడు ఎలిమెలేకు ఇంజొరే మనడు ఊడుకు బాతద అర్థం ఇత్కు దేవుడే రాజు. అలాగే మరి నయోమి ఇందని ఆ పెదిర్తికి అర్థం బాతదిత్కు మధురం, కమ్మమంతే, సాయమంతే ఇంజి కెచ్చి అర్థం. అలాగే మనడు మహలోను ఒరొ పిల్ల, మహలోను కిల్యోను, ఓరిరువురికి, ఓరిరువురు మర్కు ఈరికి, నయోమింకి ఎలిమెలేకింకి. అత్కు మహలోను ఇందని పెదిరితికి అర్థం బాతదింజొరు ఊడుకు మనడు జబ్బుగా మందని పేకలు ఇంజి కెచ్చి. కిల్యోను ఇందని పేకంగిన అదే దాదాపుగా అదే అర్థం వాదని బలహీనంగా మంతో ఇంజి కెచ్చి. ఆ పిల్లంకి ఆ పెదే వాడుతురు. బహుశా ఆ పిల్ల మరి బలహీనంగా మందనూరు బోనో, అందుకనే ఆ పెదిరితిని, ఆ పెదెకు తల్లూరు తప్పెరుకు వాడుతురు. మరి మనడు ఈ పుస్తకతే బెచ్చుకో గొప్ప గొప్ప విషయాన్ని నేర్చుకుంటాడు దేవుడు. మరి మనకి ఈ పుస్తకతిని ధ్యానం తుంగనస్కే పరిశుద్ధాత్మ దేవుడు మనకి తోడు మంజి మన మాటతే, మన భాషతే ఈ పరిశుద్ధ బైబిల్ పుస్తకతిని నేర్చుకుండటానికి దేవుడు మనకి సాయం తుంగనోడు. అందుకి దేవుడికి మహిమ. మరి మనడు దేవుడి చిత్తమతుకు నాకు మందన ఆశ బాధ్యతకు ఈ పరిశుద్ధ పుస్తకతిని మరి ఆది కాండం నుండి ప్రకటన గ్రంథత వరకు కూడా మన మాటతే, మన భాషతే, మన మాటతే మరి ఈ పరిశుద్ధ పుస్తకతిని మన ఓరికి అందిస్వలే ఇంజి కెచ్చి దేవుటగా సిద్ధపరసనము. మీరు ప్రార్థన తుంగటి, మన మాటతే దేవుటే వాక్యతిని నేర్చుకుంటుకటు. సమయం ఇత్తది, టైం ఇత్తది, సమయం ఇత్తది మత్తస్కే మనడు వాక్యతిని నేర్చుకుండవలే. వాక్యము దేవుడాసి మినో. ఓనిని గనక మన నేర్చుకుట్టుకు ఓండు మనగ్గ మత్తాటే. ఓండు మనగ్గ మత్కు మనంకి తోడాసి అన్ని విషయకిని నడిపిస్టందుకి ఓండు మనతో మినో ఇంజోరు మనకి ధైర్యం. అందుసెంకే ప్రార్థన తుంగటి. ఆలకి ఈ మాట కేంజని మరి మీరు మనోరికి అందరికి కూడా అందిసటి, ఈ మాటతిని షేర్ తుంగటి. అలాగే మరి ఇంకా ఈ మాట మనోరికి అందటం సెంక సబ్స్క్రైబ్ తుంగటి, తుంగి అందరికి కూడా అందిసటి. సమయం ఇత్తది కొంచెమే మిందే గనక మరి మన మాటతే సక్క అర్థం తుంగ్కుండటంతికి సులువంగా మంతే గనక మరి తెలియో అందరికీ కూడా షేర్ తుంగోరే, సబ్స్క్రైబ్ తుంగోరే. ఈ మాటతిని మీరు నన్న అందిస్కటు. దేవుడు మీ కుటుంబకింకి, అలాగే మన మా పరిచర్యతికి, మీ మీ నాక్కింకి, మీ మీ కుటుంబకింకి దేవుడు తోడు మంజి నడిపిసవలింజరే మమ్మ ప్రార్థన తుంగోరే మున్నెడికి దక్కడు. కణుకు పిమ్ముటు, ప్రార్థన తుంగ్కటు. నాటి నుంచి ఈ నాలుగు అధ్యాయకిని గురించి నేర్చుకుంటుకటు. ఏసయ్యా, మీకు వందనకు తండ్రి. నేడు ములిపే నీ కాల్కినగ్గ వాసి ఈ రూతు ఇందని పుస్తకతిని నేర్చుకుండటంతికి మమ్మ సిద్ధపరచనమయ్యా. నిమ్మే సాయం తుంగ పరిశుద్ధాత్మ దేవుటినే. అయ్యా, నిమ్మ బారాసి మినినో మమ్మ నేర్చుకుండవలే, తెలుసుకుండవలే. ఇల్లుకు పోతే నీ ప్రేమ, నీ ఉద్దేశకు మాకు తెలియో గదయ్యా. మరి మామ పిల్లకు, నీ పిల్లకయ్యా, అందరూ కూడా నీ మాటతిని తెలుసుకునిజి, నీనిని ఓరి హృదయకిని తాసి, అందరికీ కూడా నీనిని అందిసన భాగ్యతిని నీ పిల్లంకి బాత ఇబ్బందికిని మతకన్నా, ఇరుకుకిని మతకన్నా విడిపిస. రక్షణ ఇల్లకోకుండా మందని పిల్లంకి రక్షణతిని ఈమయ్యా, విడుదలిల్లో పిల్లంకి విడుదలతిని ఈసి, నిమ్మే గొప్ప విడుదల ఈదని దేవుటిని ఇంజొరే నీ పిల్ల అందరూ తెలుసుకునిజి నీ రాజ్యతికి వారసులుకు ఆదటంతికి సాయం తుంగింజొరే ఈ మాట అంతా ఏసయ్య పెదెరితే తలపొర మినం తండ్రి. ఆమెన్. మీకు మీ కుటుంబకింకి దేవుడు తోడు మంజి నడిపిసవలే. దేవుడు ఈదని రక్షణతిని, విడుదలతిని మీ పిల్ల, మీ కుటుంబకు, మీ నాకు అందరికీ పొందుకుండవలింజరే మున్నెడికి దక్కడు. దేవుడు మీకు తోడు మంజి నడిపిస్తుండు.